హాయ్ అండి. ఇవాళ శనివారం కాబట్టి అందరి ఇళ్లలో నాన్ వెజ్ ఉండదు. వెజ్ కర్రీసే ఉంటాయి కదా! అందరి ఇళ్లలో పప్పే ఉంటది. నేను పప్పు మీద నీళ్లు పెట్టానండి. పప్పు ఉడికే టైంలో నీళ్లు కాగిపోతాయి. బాబుకి స్నానం చేపిచ్చేయచ్చు అని చెప్పేసి పప్పు మీద నీళ్లు పెట్టేశాను. ఇవాళ మాది క్యాబేజీ పప్పండి. క్యాబేజీ పప్పేంటి అని అనుకుంటారేమో. బట్ ఫస్ట్ నేను అదే అనుకున్నాను. బట్ నేను చేశాక నాకైతే చాలా బాగా నచ్చింది. మా డ్యాడీ చెప్పారు క్యాబేజీ పప్పు బావుంటది చెయ్యంటే. అంటే ఓసారి కర్రీ పాయింట్‌లో తెచ్చుకున్నారంట. సరే అని ట్రై చేశానండి. క్యాబేజీ స్మెల్లే రాదండి. ఎంత బావుంటదో క్యాబేజీ కూర కంటే కూడా పప్పు బావుంటది.